น้องอ๊ะอายอวยพรวันเกิดร่วมกับทีมงานเสียงวิหคในค่ำคืนที่ผ่านมา อ๊ะอายเว้าว่าจั่งใด เป็นหยังทุกคนจึงอดกลั้นหัวเราะแตกวึ่นๆ บ่ได้ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ เป็นเรื่องราวดีๆ และก็น่ายินดีเนาะ มื้อคืนนี้เป็นวันเกิดของทีมงานผู้บริหารของเสียงวิหคนะ ก่อนขึ้นเวที ก่อนทำการแสดง ลาวก็ได้มีการมอบเงินขวัญถุงให้กับบรรดาสมาชิกภายในวงของเสียงวิหคเกือบว่าทุกแผนกเนาะ แทนที่วันเกิดตนเอง ตนเองจะได้พักผ่อน ได้ไปทำบกทำบุญอยู่บ่อนนั่นบ่อนนี่เนาะ แล้วก็รอท่ารับของขวัญจากผู้อื่น แต่ว่าบ่เลย ในใจของลาวนั่นนะ อันจะจกเงินไปสร้างบุญสร้างกุศลอยู่ทางนอก แหน่งเอาเงินเหล่านั้นมามอบให้ลูกวง มามอบให้ลูกทีม พอได้ซื้อเกลือแป้งนัว พอได้ซื้อน้ำปงน้ำปลา พอได้ซื้อสบู่ยาสีฟันนะท่านผู้ชมเนาะ ซึ่งเป็นแนวคิดที่ดีหลาย และลาวมอบไปให้สมาชิกก็หลายหมื่น แต่สิ่งที่ลาวได้ฮับกลับคืนมามันเหนือความคาดหมาย บรรดาศิลปินน้อยใหญ่ในวงเนาะ ผู้ที่มีกำลังแหน่ก็จะเฮ็ดมาลัยมาคล้องคอให้ ก็จะซื้อเค้กมาให้ ก็จะซื้อของขวัญมาให้ บรรดาสมาชิกผู้ที่งบน้อย เป็นต้นแดนซอกแดนเซอร์ คอนวอกคอนวอยเหล่านี้เป็นต้น ก็จะพากันยืนอวยพรให้ มีแต่คำอวยพรที่ดีๆ ท่านผู้ชมเนาะ วงเสียงวิหคข้อยเบิ่งแล้วเป็นวงที่อยู่ในกันแบบครอบครัวอีหลี ดังที่บอสนกเพิ่นเคยเว้าไว้ มันเป็นครอบครัว มันบ่ได้เป็นแบบลูกจ้าง บ่ได้เป็นแบบนายจ้าง ท่านผู้ชม อดีตนี่ข้อยบ่ฮู้เนาะ ข้อยได้ติดตามตอนแต่น้องอ๊ะอายเข้ามานี่ ข้อยได้ติดตาม แล้วข้อยติดตามตั้งแต่วินาทีนั้น ตั้งแต่น้องอ๊ะอายเข้ามา และเริ่มมาติดตามเอาจริงเอาจังก็เมื่อประมาณ 2-3 เดือนบ่ 2 เดือนนี่แหละ 2-3 เดือน ท่านผู้ชม และข้อยก็ได้ฮู้หลายๆ สิ่งหลายๆ อย่าง ระดับบอสนุ บอสนก โดยเฉพาะบอสนุเนาะ วันสำคัญของลาว ลาวเป็นเถิง เอิ้นว่าหัวหน้าเด้ เขาเอิ้นว่าบอส เป็นหัวหน้าคนหนึ่งนั่นแหละ แต่การปฏิบัติของลาวบ่ได้ปฏิบัติแบบหัวหน้า บ่ได้ปฏิบัติแบบลูกน้อง เพราะอิหยัง เพราะลาวก็อายุก็บ่ได้ยังทันเฒ่าทันแก่ อายุก็ยังวัยรุ่น ก็เลยว่าคลุกคลีนำกัน สมาชิกภายในวงมันเป็นแบบหมู่แบบเพื่อน แบบพรรคแบบพวก แบบพี่แบบน้อง ท่านผู้ชมเนาะ แล้วมื้อนี้หั้นนะ หลังจากที่เริ่มการแสดงไปหน่อยหนึ่ง ก็เข้าช่วงที่สำคัญ ก็คือช่วงวันเกิดของลาวเนาะ สมาชิกภายในวงก็ขึ้นเวทีจนเกือบเต็มหมดทุกคนนั่นแหละ ท่านผู้ชม ทั้งตลก คอนวอย แดนเซอร์ ศิลปิน นักร้อง เต็มเต็มเนาะ ต่างคนต่างอวยพรวันเกิด แล้วก็มามอบของขวัญวันเกิดให้ลาว บาดนี้ได้มาถึงบุคคลที่สำคัญ น้องอ๊ะอาย สกุณาภรณ์ มาถึงคนที่สำคัญเนาะ น้องจะอวยพรให้ทุกๆ ปีอยู่แล้ว แต่ว่าที่ผ่านมาคือเจบ่าวลาวบ่ฮู้ บ่ได้เฮ็ดคลิปเทื่อเนาะ หากก็มาเห็นปีนี้ปีแรก โอ้โหย คนอื่นก็กำลังอินอยู่ กำลังอินกับคำอวยพรผู้นั้น กำลังอินกับคำอวยพรผู้นี้ แต่ว่ามาถึงดาราตัวน้อยของพวกเขา น้องอ๊ะอาย สกุณาภรณ์ จัดให้ เอาเค้กก้อนใหญ่ไปมอบให้ ไปอวยพรให้ หลังจากย่านุเพิ่นฮับเอาเค้กแล้ว น้องอ๊ะอายก็จะได้กล่าวคำอวยพรได้เนาะ บ่ฮู้ว่าไปกล่าวอีท่าใด ไปว่าอีท่าใดเนาะ คนเต็มอยู่หน้าเวที และพรรคพวกที่อยู่เทิงเวทีน่ะ พากันอดขำบ่ได้ อดหัวบ่ได้ หัวแตกวึ่นวึ่น ท่านผู้ชมเอ้ย มันเป็นอีหยัง น้องอ๊ะอายอวยพรว่าจั่งใด แต่อันนี้บ่เป็นสลอกกอกเด้อ เป็นคำอวยพรที่ดี แล้วก็มีความหมาย คือน้องอ๊ะอายนี่จะเป็นคนหนึ่งแหละ ที่จับจุดคนในวงได้ ว่าผู้นี้เคลื่อนไหวเป็นจั่งใด ว่าผู้นั้นเคลื่อนไหวเป็นจั่งใด ช่วงนี้อกหักบ่ ช่วงนี้สมหวังบ่ น้องจะสังเกตไว้ เรื่องราวแบบนี้นะ สมองแบบนี้ อยากแนะนำให้ตลกเด้อ ทีมงานตลกควรจะศึกษาว่าน้องอ๊ะอายสังเกตแนวใด ศึกษาไว้ แล้วเอาไปเฮ็ด เอาไปเล่นตลกอยู่เทิงเวทีได้แน่นอน มันจะเฮ็ดให้เสียงหัวเราะ เพิ่มให้คุณค่าของตลก มันจะมีคุณค่าขึ้น และมันจะถืกหัวหน้าย่องยอชมเชย การที่เอาหัวหน้าขึ้นไปขายขี้หน้าเล็กๆ น้อยๆ เพื่อให้มันตลกดีขึ้น มันเป็นตลกวงใหญ่ที่เขากระทำกันตลอดได๋ แต่บ่แม่นว่าหัวหน้าจะห้าม ถ้าเฮ็ดแล้วมันมีความตลก มันมีความสนุกสนาน หัวหน้าคงบ่ห้าม เพราะฉะนั้นนี่ต้องหูไวตาไวเด้อ ทีมงานผู้เป็นตลกเนาะ ไปเบิ่งคลิปนี้สั้นๆ ซะก่อน แล้วจึงมาพ้อกันเด้อในช่วงต่อไป ขอหยิบยกเอามาเนาะ จากตัวนี้ จากน่าจะเป็นของผู้ใดถ่ายก็อย่าแหละ เป็นของทีมงานของเสียงวิหกนั่นแหละ ขอหยิบยกเอามาเพื่อประกอบคำคิดคำเห็น เพื่อประกอบคลิปของเจบ่าวลาว ให้พี่ให้น้องมันเห็นภาพตึมภาพวิดีโอนี่ของน้องอายเซอร์ไพรส์วันเกิดให้กับย่านุ ไปเบิ่งเลย สันต์วันเกิดนะคะย่า สุขสันต์วันเกิดนะคะย่า ขอให้คุณย่าสุขภาพร่างกายแข็งแรง ขอให้อย่าถืกเขาต้มเขาตั๋ว อย่าถืกเขาต้มเขาตั๋ว ขอให้ร่ำๆ รวยๆ นะคะ ขอให้หมดหนี้หมดสิน รักคุณย่าค่ะ บ่มักหยังดอก มักจะให้ถืกต้มถืกตั๋วนี่แม่เอา ลิงมาลูก มันคือฮู้ว่ากูป๋าผัวมื้อวานนี่ ทำเป็นจักเอาชนะ ป๋าผัวมื้อวานนี่ ป๋าผัวมื้อวานนี่ เป็นหยังล่ะ เขาป๋าลาว โอ้ สะพ้อล่ะเนาะ สะพ้อรูปโปรไฟล์บางนั้นเป็นรูปควายล่ะเนาะ ทุกคนเห็นแล้วหรือบ่พวกเจ้า ข้อยเว้าตั้งแต่ต้นมา บางคนก็ยังคิดภาพบ่ออก บางคนก็ยัง โอ้ย คิดบ่ออกดอกว่าน้องอายอธิบายแนวใด ว่าน้องอายอวยพรจั่งใด พวกเจ้าเบิ่งคลิปแล้วพวกเจ้าอดหัวบ่ได้แม่นบ่ คือข้อยก็อดหัวบ่ได้เนาะท่านผู้ชม บ่ได้บ่คิดบ่ฝันว่าน้องอายจะเว้าคำนี้ออกมาเนาะ คือน้องอายนี่ โอ้ อายุเพียงส่ำนี้ แต่ว่าสมองนี่พัฒนาเกินหน้าเกินตา เกินโต เกินอายุ ทุกคนก็อวยพรแต่คำซึ้งๆ คำซาบคำซึ้ง บาดเจอน้องอายเข้ามาซัดโป้งเข้ามาเนาะ อวยพรให้สุขภาพแข็งแรงแนวนั้นแนวนี้ อย่าสู่ให้เขาต้ม อย่าสู่ให้เขาตั๋วหลาย เห็นบ่ คำนี้แหละ คำที่เฮ็ดให้บรรยากาศอยู่เทิงเวทีกับบรรยากาศหน้าเวที มันเปลี่ยนจากหน้ามือเป็นหลังมือเนาะ เสียงหัวเราะ เสียงเว้า เสียงจา เสียงหัวเราะ บ่ว่าจะอยู่เทิงเวที บ่ว่าจะอยู่ทางลุ่มเวที หน้าเวที หัวแตกวึ่นวึ่นนะท่านผู้ชมเอ้ยเนาะ หลังจากนั้นน้องอายปูมา พ่อนกพงศกรเพิ่นก็ซัดต่อได้บัดนี้ มันเคยเป็นบรรยากาศนี่ มีฮอยยิ้ม มีหยังต่างๆ ท่านผู้ชมเนาะ เอ้า ก็หวังว่าบอสนุจะมีอายุยืนยาว เงินทองไหลมาเทมา แล้วก็เอื้อเฟื้อเผื่อแผ่แบบนี้ตลอดไปให้กับบรรดาสมาชิกเสียงวิหกเนาะ มีน้อยเฮาก็ให้ตามน้อย อนาคตภายหน้าถ้ามีหลายวงเสียงวิหกโด่งดังร่ำรวยกว่านี้ เราก็น่าจะแจกหลาย การที่แจกให้ผู้ที่ด้อยโอกาสกว่าเนาะ ผู้ที่มีน้อยกว่า มันก็ส่ำกับการทำบุญนั่นแหละ ส่ำกับการทำบุญ 100 วัด ท่านผู้ชมเนาะ บ่จำเป็นจะต้องไปสร้างโบสถ์นั่น สร้างห้องน้ำอยู่วัดนี่ บ่จำเป็นเลย การที่เจ้ามอบให้คนที่มีโอกาสน้อยกว่า คนที่มีน้อยกว่าเจ้า นั่นก็คือการทำบุญเช่นเดียวกัน พระพุทธเจ้าเพิ่นกล่าวไว้นะท่านผู้ชมเนาะ เอา คลิปนี้ผู้ใดมีคำคิดคำเห็นแนวใดก็สามารถส่งมาใต้คอมเมนต์ได้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้เอาเรื่องราวความน่าฮักของน้องอายมาฝากมาต้อนเพียงส่ำนี้ สบายดี